สุดสัปดาห์ปอนด์แค่นี้ขนมซีซาโปรแกรมมิ่งยังโจมเรียนทำไมมาเรียนที่พรัมได้ยืนนั่งในยังปีฟังก์ชันนะแต่ขนมมาเรียนนี้คือยืนนั่งสวนโยลปีอวัยวะได้หาตาฟังก์ชันให้นั่งประเภทในฟังก์ชันมีประมาณให้ยืนศึกษาแต่ละประเภทในมวยในมวยมีจีอติฮอร์ก็โดยจียังมีจีลมพัดได้เตะต้องจมูกนาคาบังการให้นาคาประพระในฟังก์ชันระบายยืนนะโอเคเอาไว้ที่จีฟังก์ชันนะย่อยๆมีอย่างเดียวท่าจีเมธอดนะจังฟังก์ชันวิคือจีบันดมในสเตทเมนต์ต่างๆได้เยอะบังการหลังดำไปเอาวิธีการเงียเจริญนามวยนะนู่นยังให้วิธาจีฟังก์ชันนะฟังก์ชันประมาณบางจะเจนจีปีทีมวยอย่าเอาชัวร์ท่า predefined ฟังก์ชันให้นั่งทีปีอย่าเอาชัวร์ท่า user defined ฟังก์ชันโอเคบ่าจับรับดับบงในไทยนี้ยืนนั่งในยี่อัมพี predefined function เอาไว้ที่จะ predefined function predefined function เวคือจะ function นะหรือก็จะอนุกรมได้มีนสระเมื่อถ้าได้ตระบัดบังการลางดอยซีซับได้ยืนกรอนแต่ score ในชุมน predefined function นามุ้ยยืนข้อหรือก็ยืนหาวิธีมาปราวแต่มาดองนะโอเคบ่าเรียกที่ปียังยังเป็น user defined function จีประเภท function ได้ user ในประกาศเมื่อท่านได้ยังจีโปรแกรมเมอร์ยังบังการนำไปดอสไลน์ในปัญหาในขนมโปรแกรมหรือก็ในขนม business นามวยนะโอเคนี่คือจะตารางได้ในยังเป็น predefined function เมื่อจำนวนได้จะต้องจุดบนดังการแก้หนี้ในขนมภายในการเดินวิจัยนะได้ติดติดคนหนึ่งอุทิศห่อตัวเลือกการปราบปรามในฟังก์ชันแต่อ่อนนี่โอเคได้จังการนั้นยังจะมี predefined function ดังเมื่อย้ายให้ใน function หรือก็ predefined function นำมวยมาปราบยืนถือ score ชั่วโมงใน function มวยนั้นหายยืนถือจำใน syntax ใน function นุ่งผ่อนได้นะโอเคได้โอเคจังอุทิศห่อคุณนักทุกข์อุทิศห่อในฟังก์ชันมวยจำนวนหรือก็อย่างตัดจิต predefined ฟังก์ชันมวยจำนวนก็ได้นะผู้กู้ปีโกดนี่ฮะกูไอพาวิธีขนมโปรแกรมซีซับได้กูบานบาร์กไฮสแตรปนะเยอะปานกูบานทุกการเกรดในโปรเจกต์ไฮนะทีมวยยืนในเยี่ยมปีฟังก์ชันมวยชั่วท้าย ABS เป็นเรียกคือ absolute เกี่ยฟังก์ชันมวยได้ធ្វើការ return ឬក៏បោះត្រឡប់នៅចម្ងាយនៃលេខគុតណាចម្ងាយនៃលេខគុតឬក៏លេខទុសភៈណាឬក៏ប្រវែងនៃលេខគុតឬក៏លេខទុសភៈណាពី0ទៅពី0ទៅឧទាហរណ៍ថាលេខ5យើងចង់ដឹងថា distance ឬក៏ចម្ងាយពី0ដល់5វាមានប្រវែងប្រមាណណាហើយដែលតម្លៃដែលជាចម្ងាយដែលវា return មកហ្នឹងគឺជា integerណាចុះឧទាហរណ៍ថាងសេ ABS 5 វានឹង return ត្រឡប់មកវិញពី0ដល់5ចុះវា return លេខ5ណាអូខេបាទយើងដាក់ថា ABS 15យើងគិតពីចម្ងាយពី0ដល់15អញ្ចឹងក៏មានតម្លៃស្មើ5ដែរណាអូខេឧទាហរណ៍យើងអាចសរសេរបែបនេះក៏បានexpression របស់យើងនឹងសរសេរ3.7អញ្ចឹង3.7វាស្មើនឹង.4អញ្ចឹងយើងចង់រក ABS នៃ.4គឺយើងចង់រកចង្អាយពី0ទៅដល់.4ចុះ.4អញ្ចឹងវាស្មើ4គាត់តែចង់បញ្ជាក់ថា absolute value វាតែងតែវិជ្ជមានណាវាតែងតែជាតម្លៃវិជ្ជមានណាអូខេបាទហើយនេះគឺជាឧទាហរណ៍នៃការប្រើប្រាស់នៅ function ផ្សេងៗទៀតណានៅក្នុងនោះគឺគ្រូប្រកាសនៅ variable មួយជា double ដោយសារតែមាន function មួយចំនួនធំដែលវាធ្វើការងារមិនមែនតែជាមួយនឹងលេខគុតទេជាមួយនឹងលេខទុសភៈអញ្ចឹងគូប្រកាស x ជា double ហើយនេះគឺជាតម្លៃដែលគូ initialize ដំបូងឲ្យ x 4.501 ណាមានថាលេខពីមុខក្បៀសគឺ4លេខពីក្រោយក្បៀសគឺ3ខ្ទង់500មានថា.501 អូខេគូ run នៅ program មួយនេះគូចុច control F5โอเคจะเป็นกูจะตัว control F5 นี่จะต้องจมวยนั่ง ABS นะ
mat.aps vi rung return đầm đáy robot x mình thả bảo vãi nhưng robot x cực bị xôn đó buôn cho pram rồi mùi chẳng này vì miền đầm đáy mà buôn cho pram rồi mùi mùi đất cứ ceiling ceiling nó nhầm mày ceiling nó cứ chỉ function mùi đã vi rung return nơi liquid nè return nơi liquid trên vi đầm đáy thu sụp hiện đòi vi round miễn là mấy cái round vì bằng cá nằm lại nè u cho họ thả bờ sân chiến x miễn nằm lại buôn cho ram rồi mùi chẳng vì chẳng mấy vì năng phơ ca round nơi nằm lại lấy cột cả mỗng nè chuẩn luôn mùi là nè mình tha buôn cho ram rồi mùi buôn cho son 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 mùi nè ao tập thông chuyện buôn cứ vì round làng pram xử lý những việc vì nằm round làng pram tại mà đó นะมูทิตคือ floor floor นั่นอย่างไร floor นั่นคือวิจัยฟังก์ชันเสรีหนึ่งซิลิงไหนนะวิ round ไหนปัจจัยวิมันบ้าน round แล้วไงวิกัดตุ่มนะอุจจาระบัตรสัญจรดำไหล x บ่อยเยอะคือบุญจดปรามรอยมวยจังวิคุณจะมันท่าวิ round มีท่าวิ round thế nè và chạy tích nè cài lại năng tích nè vì ở round thế vì lúc này lịch tôi sẽ hiện kháng chóng hay vì return tại lịch cốt kháng một cái nè chẳng floor mình tha đầm lãi nâng ưu thì họ tha cụ bà chô đầm lãi x buôn cho buôn rồi cài buôn cứ vì return tại buôn này return này đầm lãi cốt kháng một cái vì ở return vì ở bàn lịch kháng chóng rồi có vì mình round up đôi ceiling ở bánh bánh nhỉ nè mối tiết cứ max max này cứ vì cứ chỉ function mới đại dương ra đầm bay ở vi return nơi đầm lại để thông chi kết trong chấm nón pi đầm lại nè trong chấm nón pi đầm lại ok và ưu thế ho này cứ cụ thể say function mới được càng nóng nè mat dot max x biết pram dân max này vì đang thua ca check mơ được viết đầm lại được x hay đang pram thà ta mới là thông chuyện vừa đặt thông chứa với return lại này nè chấm không cả này nấy cứ x mà buôn cho pram nâng pram chứ pram thông chiếm chứ pram thông chiếm à function mạch càng trống nó với return lại pram mà càng cài vì return mà cài dương xây function càng cài nè đầm bấy dớ đầm lại đầy return nè mà phiệt thiệt chủ mùi nắng đầm lại mùi tức cứ buồn nè chứ với return mạch cứ pram pram nâng buồn pram thông chiếm buồn chứ à function mạch càng cài nấy vì giờ mấy vì return pram bỏ tàn lực console nè vi print mạch đại lực console. Đại mến nhà mạch mến mến vi rock đầm lại tôi bấm hot nó chậm nào pi đầm lại. Nè chơi nghe rồi chơi tệ. Nè function mới tiết một power. Mà bị viết bên viết cứ power. Nè dương pra function power đầm bấy cái này nữa rock xoay cồn. Nè ui thì họ thành chọn rock pram xoay cồn pi buôn xoay cồn bay đọt xoay cồn và môi ấy chỉ đàng. ขนมกันในนี้กูจะมารอกสไบคุณระบบ x อุทธรกูจะมารอก x สไบคุณ p จังอ่ะปาร์มายตาทีมวยนี่ยึดกับน็อตดำไหลให้ปาร์มายตาทีพี่ยึดกับน็อตดำไหลสไบคุณนะจังไอ้จังบุญจอยปรามรอยมวยสไบคุณ p เคยมาเนี่ยแต่พอเดี๋ยวเปลี่ยนในเรื่องคอนโซลมาเจอนั่นคือฟังก์ชันพาวฟังก์ชันมวยเทียบชั่ว round mat dot round นะจีฟังก์ชันมวยได้วิรานหรือก็วิทุกการโบกบัตรไทม์มวยเตลเลยทุสเพียบัตรสัญจีเลยกลอยกระเบียนนั้นทมจึงปรามนะทมจึงจอดปรามอุตหะบุญจอดปรามรอยมวยจังแบบบุญจอดปรามรอยมวยดำไล่ขังกลอยกระเบียนเนี่ยวิทมจึงปรามนะวิรานบุญนี่ดอยโบกไทม์มวยหลังปรามนี่หลังปรามแต่บัตรสัญจีกลายเนี่ยคูดักบุญจอยปรามนะบุญจอยปรามวิอัลราวน์ลางปรามเตะวิอัลราวน์ลางปรามเวนเดอร์วินเดอร์ได้บุญจอยปรามจะได้นะจังราวน์วินังราวน์เล็กกดขังมุกเนี่ยได้บุกไทยมุ้ยบาสันเจียเล็กกลายกระเบียนเนี่ยวิทมจึงปรามปรามโซนมุ้ยปรามโซนปีเตะหรือก็บุญจอยปรามมุ้ยอย่างนั้นก็วิราวน์ลางปรามได้นะโอเคจะแบบเพี้ยเพี้ยจมูกนังฟลอflow bị ở round thì flow đầm lại x mà đã buôn cho pram chẳng việc việc chạm cho đầm lại để cột khẳng một bề
นะจบเปียเตมือเซลิงนี่ยังไงเซลิงวีออดควาเอาแต่บุญจอยโซนมวยหลังคือวีราหลังปลาใหม่ยีรูปเอาแต่วีทมเชียงเล็กกดอุติฮอวีทมเชียงบุญคือวีราเซลิงคือวีราหลังปลามาออดควาท่าโอ้ตอนแต่บุญจอยปลาทมเชียงบุญจอยปลาบานราหลังโดยอย่างฟังก์ชันราวนี่คืออัตเตนะเช็คใบจ่ายได้แต่เวียงราวceiling ហើយនឹង floor បាទណាមួយទៀតគឺ mat dot square mat dot square នេះគឺជា function មួយដើម្បីរកឬការ៉េឧទាហរណ៍ថាឬការ៉េនៃ9ស្មើប្រមាណអញ្ចឹងឬការ៉េនៃ 4.501 ស្មើប្រមាណណានេះអូខេបាទ function មួយទៀតឈ្មោះ mat dot truncate mat dot truncate នេះគឺវាចាប់យកតែលេខគុតខាងមុខទេណាលេខក្បៀសខាងចុងគឺវាត្រង់ខេតវាថាវាកាត់ចេញឧទាហរណ៍ 4.501 វាកាត់អាលេខស្វ័យគុតខាងចុងនេះណាសំដៅលេខក្បៀសខាងចុងនេះចេញវាទុកតែលេខគុតខាងមុខទេណាហើយវាអត់ខ្វល់ថាអាលេខខាងចុងនេះធំជាង5តូចជាង5យ៉ាងម៉េចរោនអីអត់ទេវាអត់រោនទេណាអូខេមួយទៀតគឺ mat.size mat dot sign នេះគឺវា return ជា boolean number អីគេ boolean number true false ណាបើសិនជាតម្លៃ x ហ្នឹងធំជាង0វា return 1បើសិនជាតម្លៃរបស់ x ហ្នឹងវាស្មើ0នោះនឹង return លេខ0បើសិនតម្លៃរបស់ x ហ្នឹងតូចជាង0នោះនឹង return ដក1ណាអញ្ចឹង sign វាគ្រាន់តែកំណត់ថាតើតម្លៃនឹងឬក៏ variable នឹងវិជ្ជមាន0ឬក៏អវិជ្ជមានឬក៏តូចជាង0ណាអញ្ចឹងនេះគឺជាឧទាហរណ៍នៃការប្រើប្រាស់នៅ function ឬក៏ predefined function មួយចំនួននៅក្នុង C#Predefined function មួយចំនួនដែលមួយចំនួនទៀតដែលគ្រូចង់បង្ហាញតកតងជាមួយនឹង string យើងស្គាល់ហើយដែលថា string វាគឺជា collection of character មានថាវាជាបណ្ដុំនៃ character ដែលមានចាប់ពី2ឡើងយើងហៅថាជា string ណាគ្រូអាចដេញទៀតថាអ្វីទៅជា character ជាតួអក្សរឬក៏ជាតួលេខដូចជាតួអក្សរ A ដល់ Z លេខពី0ដល់9ឯហ្នឹងspace ឬក៏ដក clear អីហ្នឹងឬក៏សញ្ញាមួយចំនួនហ្នឹងយើងហៅថាជា character ជាប្រភេទ character អត់ហ្នឹងឲ្យតែមានចាប់ពី2 3អីឡើងគឺយើងហៅវាថាជា string ហើយជាទូទៅបើយើងនិយាយពី character យើងចង់យកតម្លៃវាយកមកប្រើប្រាស់យើងអកវាដោយ single quote ដែល like string យើងអកវាដោយ double quote សញ្ញា double quote សងខាងណានៅក្នុង C# មាននៅ predefined function មួយចំនួនដែលយើងអាចប្រើវាដើម្បីធ្វើការងារជាមួយ string ដោយយើងសរសេរថា string. ឈ្មោះ function ហ្នឹងណាដូចជា string. toUpper គឺជា function មួយដែលវានឹង convert ឬក៏វានឹងបំលែង string ពីអក្សរតូចទៅជាអក្សរធំដូចជា string នេះយើងចង់ឲ្យវាទៅជាអក្សរធំទាំងអស់ណាជួយយើងប្រើ toUpper ផ្ទុយនឹង toUpper គឺ toLower ណាជា function មួយដែលបំលែង string ពីអក្សរធំទៅអក្សរតូចទាំងអស់ណាអូខេឧទាហរណ៍គូ copy code ហ្នឹងយកទៅដាក់នៅក្នុង program របស់យើងអញ្ញមិញណាគូលុប code នេះចោលគូផាស់ code ថ្មីចូលណាតាក់ទងជាមួយនឹងការប្រើ toUpper អញ្ចឹងគូបង្កើត variable មួយឈ្មោះmy name ជា string ហើយគូ initialize string ដែលជាតម្លៃដំបូងឲ្យ my name ហើយបន្ទាប់ទៀតគូដាក់ my name ស្មើមានថា my name ថ្មីស្មើនឹង my name ដល់ពេលដែលយើងចង់ហៅនៅ function មួយនេះតើតោះមួយ string យើងទៅសេឈ្មោះ variable ដែលជា string ហ្នឹង dot ហើយឈ្មោះ string ឈ្មោះសំដៅឈ្មោះ function ហ្នឹងណា toUpper អូខេអញ្ចឹងបំលែងនៅតម្លៃដែលនៅក្នុង variable my name ទៅជាអក្សរធំ string ទៅជាអក្សរធំមុននឹងអាសាញឲ្យ my name ដែលអាចនិយាយថាយើងអាសាញតម្លៃថ្មីឲ្យវា
ตอมเต้ยังสกัดโซดาไลน์นำไปปรินในเลือดโซจังกูจะ control F5 นำไปรันนี่วิวบลายนี่สอดทมบัดซันยิ่งจังบัมบลายนี่สติงอาจจะสอดต่อยิ่งกว่าโดทูอัพเพอร์เจียทูลอเวอร์ปนังโอเคstring dot trim string dot trim นี่คือจะฟังก์ชันมุ้ยได้ทั่วการดมรำ space ได้ในซองคางมีในทางในปีดาม string ให้ในกลางจอง string นะอุติห้อคู่ประกาศไฟบอลมุ้ยจะ string ให้กูอันนี้สไลด์ดับใบเดบบอลเวียให้ในปีมุก string นั่นคือ space มี space มาจำนวนให้ในกลางกราฟก็มี space มาจำนวนไหนยังแปลในฟังก์ชัน trim ดำไม่ดำรำสเปซในปีมกให้ในสเปซในปีกราวนี่เจนตอนนี้จังยังเสียมา my name small my name dot trim วินันฟูกาย่อดำไล่ในขนม string my name นี้โดยดำรำสเปซซองคางเจนนั่นเดี๋ยวสอบตาย my name is upon so ในจังมาสายน้อยmy name ทำไม console dot write print วิ่งในเลื้อ console นะโอเคจังเลื้อคู่ที่ห่อดาวฮันวิ่งในโปรแกรมซีซ่าบ่อยเยอะนะการให้กูปาไปโจโอเคกูจะ control F5 นี่วิกัดวิ่งตำรำในสเปซในสองข้างกว่าที่ห่อมุ่ยเตี้ยกูที่ห่อทาในปีมกนี้กูดัดสเปซกูดัดคาแรคเตอร์มาจนวนออกมาท่า a จังเมาส์ให้ในคำจองนี้กูจนวนดัดคาแรคเตอร์ b จังเมาส์แล้วกูจองดำรำในกูจองดำรำปีมกไม้เนี่ยไม้แนนเนี่ย a ปีมกกูจองดำรำกับ a นั่งเจงให้กัด b นั่งเจงในคำจองนั่งเจงนะยังในขั้นหลังทริมเนี่ยยื่นเดือกแก่กำหนดในพารามิเตอร์ของขั้นทริมนั้นในคาแรคเตอร์ได้ยื่นจังกัดวิจัยผู้ที่คุณจังกัดในปีมกุฎก่อนในปีก้อยได้มีนคาแรคเตอร์ A นะจึงกำหนดคาแรคเตอร์นั้นโจมมาบุตรที่ยื่นจังกัดไอ้ในปีมกุฎก่อนปีก้อยได้มีนคาแรคเตอร์ B จึงบอคาแรคเตอร์นั้นโจมมาในขนมฟังก์ชันบอเจจึงนอกจากนี้คุณปราฟังก์ชันทริมได้ยก my nameทุกการดำรำ string สองข้างหมายเนนั้นบาร์สันเขียนในปีมก string หรือก็ในปีกราว string วิมินคาแรคเตอร์ a นั้นคาแรคเตอร์ b นะจากกูจะ control f5 ดำไปรันนี่วิ่งกัด string ปีมก string เห็นในปีกราว string ได้มีคาแรคเตอร์ a b นั่นเองนะนี่คือจะใช้ฟังก์ชัน trim นะโอเคฟังก์ชันมุ่ยเตี้ยระบบ stringนะได้ช่วยการเรียกจมูก string คือ dot content dot content นี้คือจะฟังก์ชันมุ้ยได้ return จะ boolean value ไม่ได้ return true false return แต่เพียงแต่ true false นะได้ยื่นปลาดำไปปลาไปดำไปช่วยการ check string ถ้าตาวิมีน character นามุ้ยนักน้อง string นึกหรือก่อนนะอุติฮอท่าคือมีนประการนั้นฝ่ายบอลมุ้ยจะ string ชื่อว่าทำไมแนมฮันนี่ดับไปคืออันนี้สไลด์เอาไว้ตอนนี้มี space ซองคางไอประมาณ space จังเติ้งฮะคือจะท่าคือประการนั้นฝ่ายบอลมุ้ยจะ boolean คือจะ bool ชื่อว่าฝ่ายบอล is content small my name dot content นะ dot content วิ่งจะ check เมื่อนักน้องนั้นถ้าตาฝ่ายบอล my name ใน string เนี่ยวิ่ง content ในชื่อว่าใน string support อัดใน string มุ้ยดัตตาสปอนด์ด้วยก่อนนะบาร์มิ้นดัตคอนเทนเนี่ยฟังก์ชันเนี่ยเวียนรีเทิร์นทรูปัดบาร์ซันจะอัดมิ้นดัตคอนเทนเนี่ยเวียนรีเทิร์นฟอร์ดนะยังยังสัตย์เตะเลยโคดิเมอร์คอนโซลดัตไรท์เวียนรีเทิร์นทรูโดยสายโดยสายน้องสตริงหมายแนมเนี่ยเวียนมิ้นสตริงสปอนด์นะอุติฮอบาร์ซันกูโดกไลเนี่ยstring ในกูจังสวายร็อกเนี่ยวิมีนเปียสปอนของโดตัวเชียสปีร์นะจังเป็นยังร้านโปรแกรมมันเต้คอนโซลดอทไรท์is content ได้เจ็บบูลเลียนเนี่ยวิ return false ไม่ได้ท้า
vì ẩn miên mình là content vì return false assign ai is content đại chỉ boolean number đại chỉ boolean nè muốn print lên console vì return false nè cho nên giờ test lên console chúng tôi lên si sa program bao giờ hay dùng ai sa compile rồi dùng sa ra mới mới nè function mới tiếp để thưa các nghe chỉ mới string đấy chúng tôi thả string dot to char array nè chia function mới đã convert string tới chia array of character rồi gọi như thế character array character array ở đây chia character array này muốn chia ban chia bị array nè character array cứ trong sản phẩm từ lơ array đại element mình muốn viết cứ chia character nè character chúng ta nói cứ a b c d đó z số đó muốn nó hay chia character nè ok nhưng to char array viết cứ chia function đại convert string đại tục character nâng đòi do character thì mỗi trong string nâng bỏ cho array bỏ cho tờ array bỏ chi array of character nè à lỡ cụ thì họ cụ bật các nơi string mỗi một my name hai nơi cứ chia string nè chia string và tôi mới tiết cụ bật các nơi array mỗi chúng tôi cha array nè cụ còn nói data type chia cha ยาที่อะไรมวยเมียดอันนี้มันเนี่ยโอเคให้เราได้มายืดตัวการปกติอะไรปีพัวฟังก์ชันทูชาอะไรเนี่ยเวียนังบ่มไลน์คาแรคเตอร์บ่มไลน์สตริงเตอร์จีคาแรคเตอร์ได้บอกคาแรคเตอร์นี่มันมวยโจ้แล้วอะไรเชื่อจิตตะการปกติเนื้ออะไรมวยนะโอเคจังทูชาเวียนบ่มไลน์เนี่ยสตริงเนี่ยอักษรอ้อมเนี่ยได้จีคาแรคtôi chỉ character thì mỗi đại biến được chỉ âm y space mỗi n a âm e nè nè muốn nó bảo ấy trả rẻ nè ok hay chia được say for each nè ngày muốn chữ của ban bảo hà nhé for each loop nó cứ dựa prime với chỉ về xét sản phẩm chấp do đầm lái rồi có element được nó ở rẻ đầm bấy dựa vào praka chấp do đầm lái thì mỗi được nó ở rẻdia mà praka mà tha array đó chia character array rồi có chia string array rồi có chia array để element với chia integer nè nút tệ nè dưới ai sắp tay mới dưới nó khơi character này mỗi điểm mỗi tờ ban bỏ chỗ array hai character này mỗi tờ ban print nơi lưu console nè ok string dot substring string dot substring นี่คือยืงวิธีฟังก์ชันมุ้ยได้ยืงปลาดำไปจับยอกพนักในขนม string มุ้ยนะพนักในขนม string มุ้ยอุทธรธาคูเมียน string มุ้ย string my name ให้นี่คือ string ให้กูจ้องจับยอกพนักในมุ้ยในมุ้ยโดยเฉพาะ son โดยเฉพาะ support โดยเฉพาะ is โดยเฉพาะmy ដូចជា my name ហ្នឹងហើយជា substring ជា string ដែលនៅខាងក្នុង string ណាអូខេអញ្ចឹងបន្តមកទៀត my name នេះគាត់ចង់កំណត់តម្លៃថ្មីវាឬក៏ជាអាចប្រកាសនៅ string ថ្មីមួយទៀតដើម្បីទៅចាប់យក substring ពី string my name ហ្នឹងយកទៅបោះចូល string ថ្មីហ្នឹងក៏បានដែរណាតែក្នុងឧទាហរណ៍នេះគឺគាត់ចង់ update ទៅលើ string my name ហ្នឹងណាអញ្ចឹងmy name dot substring ណាទៅចាប់យកអីទៅចាប់យក substring ក្នុង string my name ហ្នឹងនេះវាមាន parameter 2ឲ្យយើងធ្វើការកំណត់ណា parameter ទី1គឺកំណត់នៅចំណុចចាប់ផ្ដើមណាឬក៏យ៉ាងថា index ចាប់ផ្ដើមនៃ string របស់យើងនៃ character ក្នុង string របស់យើងទៅពេលលេខ7នេះលេខ7នេះគឺចំណុចចុងបញ្ចប់នៃ character មានថា character ចុងក្រោយនៃ string ដែលយើងចង់ចាប់យកណាក្នុងឧទាហរណ៍នេះ0គឺយើងចង់ចាប់យកនៅត្រង់ index លេខ0ពីព្រោះនៅក្នុង string character នីមួយៗ character ណានៅដំបូងគេគឺវាស្ថិតនៅ index លេខ0 index លេខ0 index លេខ1 index 2បន្តអញ្ចឹងមកអញ្ចឹងយើងចង់ចាប់យក substring ដោយត្រង់ index លេខ0រហូតដល់ index លេខ7អញ្ចឹងវាចាប់យកអី index 0 1
มวยปีใบบุญพรำผมมวยผมเปิดตรำนี่ตรำนี่นะโอเคบ่านี่ตรำอสออีนะสเปคก็วิกฤตมวยกระดักกระได้จะมวยปีใบกรอบนอนเตียนนะบุญพรำผมมวยผมเปิดนี่จับยอดธรรมอสออีอันนี้บ่าจังไปยังร้านในโปรแกรมในลูกกระสุนยืนหนังเคยวีนหนังปรินสตริงมวยคือ my nameไม่ได้ variable นั้น we store นั้น string มันจะมีไปทาง my name ไปกัดยกในใน string ดำไป assign เอา my name ทำไมมัน print เลยเป็นส่วนตอนนี้มูลเทียดคือ start with string dot start with คือเชียฟังก์ชันมวยได้นั่งเช็คมือถ้าตาสตริงนั่งเวียจับดาวดาวคาแรคเตอร์อะไรคลาดได้ยืมกับหนอนนะให้เวียนรีเทิร์นจีบูลินไม่ได้เวียนรีเทิร์นจีทรูฟอลบาวิเมียนวิทรูบาวิมันเมียนวิฟอลตัวนั่งเอ็นวีนี่อย่างไรเวียนนั่งเช็คมือถ้าตาอ่ะคาแรคเตอร์นั้นกังจ้องมีสตริงนั่งคาแรคเตอร์นั้นกังจ้องนั่งมีผลมันคาแรคเตอร์นั่งดูก่อนนะนู้ยังปราณเอฟังก์ชันเอ็นวิดอุติห้องเยอะประการในสตริงมวยชุดทำไม้แหนมนะฮะเยอะอาศัยทำลายเอาสตริงไม้แหนมนั้นคือประการในวรายบอมวยเจียบูลีนอิสคอนเทนSmile, my name dot start with. มีในท่าคู่จังดังท่าถ้า string my name เนี่ย start ได้มี start ได้อ่ะโซ my อ่ะมี start ได้ string นั่งอ่ะบ่มี start dot with will return true มาเอา is content. บ่มันมี start with นี่ will return false มาเอา is content. ยังน้องกันไหนอยู่ที่หอนี้ is content will return true ดูซะ start with จับดาวได้ string my นี่ will mean man จะ return true มาอ้อย is content บนนั่ง print เลย console นะ the end with will ขังจองวิ่งนะ start with will ขังดาว end with will ขังจองวิ่งโอเค string dot split string dot split นี้We split string นะตามดำไล่กับน็อตหน้ามวยนะเวียบอมไบวีบอมไบวีบอมไบสตริงวีบอมไบสตริงตามดำไล่กับน็อตหน้ามวยนะให้ split นี้ we return ที่ array of string มันไม่ array of string มันนั่ง array of character มันนั่งที่ array มวยได้วิบตัวคาแรคเตอร์ในขนมดังได้ element ในมือบอกว่าคือชี้คาแรคเตอร์ดับไป array of string ยังไม่ชี้ array มือได้ element ในมือบอกว่าคือชี้ string นะจัง string dot split วิ่งคือชี้ function มือได้นั้น return ในarray of string array of string โอเคมาโอเคอุทิห์คูมิน string มือมาหมายแนมดิมอนจังนะคู่อ assign string เอา my name is Swanson ดาวน์ในจดล็อกเปลี่ยนในมือในมือในคู่ดักสัญญาดอกสัญญาดอกนะไอ้เลยครูจังบอมไปในประโยคนั่งนะบอมไปในประโยคนั่งจีเปลี่ยนจีเปลี่ยนนะจังคู่เธอการประกาศในเรมมือนะกูจะการประกาศใน array มวยได้ชื่อ string ได้ store ได้ element มวยชื่อ string smile my name dot split บ้าวงกระจกสัญญาหรือก็ value ได้ยื่นจ้องกับ not กันไล่บอมไบระบอเปลี่ยนในมวยในมวยเนี่ยเปลี่ยนในมวยในมวยเนี่ยดูขนมอุติฮอนี่กูจ้องปลาฟังก์ชัน split ได้ split string นั้นตรังกลายหน้าได้วิมีนสัญญาดอก split string หนึ่งกลายหน้าวิมีนสัญญาดอก split string หนึ่ง
จังไม้มีสัญญาดอกมวยจังสปิดอันนี้มวยตอมติดแหนมมาดอกจันมีสัญญาดอกมวยจังสปิดอันแหนมนี่มวยจังตอมติดอีสมาดอกมาจูบสัญญาดอกติดสปิดอีนั่งจังมวยมาดอกติดจูบสะพานมาจูบสัญญาดอกสปิดสะพานนั่งจังมวยพอตอมจูบสัญญาดอกหายสปิดสันนี่ดอกบอสสตริงเนี่ยอ่อนน้องโจทย์เอาอะไรนี่บอสสตริงอ่อนน้องโจทย์เอาArray ชมุทา break my sentence ตอนที่ยังปรา for each loop นะได้ทุกการจับยก element ในมือในมือนั้น print ในเลอ console จังได้สร้าง element ในมือในมือนั้นคือ string จังคือ string data in break my sentence ได้ชื่อ array of string นะจัง data เป็นแต่จับยก my name is สปอนส่วนนั้นปริ้นมาดองมวยดองมวยในเลอร์คอนโซลนะนี่คือจะลดพอได้เยอะอันเมื่อเคยโอเคมีฟังก์ชันมาจำนวนเท่าได้เยอะอันปรับนะดัมเบิลทเวก้าเปรียบเทียบสตริงนะเปรียบเทียบสตริงโดยเชียสตริงเอ็กควอลสตริงเอ็กควอลนี่วิทเวก้าเปรียบเทียบสตริงท่าตาสตริงนั้นวิมีนวิสมาร์คนี่หรืออ่อนSmart หรือ odd ให้ we return chia boolean มีให้ we return chia true หรือ false บ่าว with smart we return true บ่าวสั้นจะ we are smart we return false อุทารคูปะกาเนอร์ปรายบอมว่าจะ string สมมติปรายบอมว่าจะ boolean is equal คูปะกาเนอร์ปรายบอมว่าจะ string ชุมพุทธสะพอนให้ปรายบอมว่าเทียชุมพุทธ your name คู assign สุขานะให้คือสมัย is equal smartstring dot equal my name ก็เบี้ย your name ยัง string dot equal เนี่ยวิ่งนั่งทุกการเปรียบเทียบท่าตา my name string my name และ string your name เนี่ย equal หรือก็ odd smart หรือก็ odd บัดซึ่งที่ smart return true มาเอา is equal บัดซึ่งที่วิ่งมัน smart return false มาเอา equal ขนมกันอันนี้ return ไหน return false my name คือ string สะพาน your name คือสุขายังในเรื่องของโซ่ยืนยันเคยวิปริณเปียธา fault นะโอเค string dot compare string dot compare นั้นทำการเปรียบเทียบ string ปีโดยสิ่งเดียวใน equal ได้ ความท้าวิ return จะ integer value integer value คือยังดังนั้นคือเลขกดเลขมูลเลขปีเลขใบดอลเลขมาร้อยปีร้อยนั่นคือเลขกดแบบนี้โอเคป่ะขนมนุ่มเลขกดในวิทยาลัยเทิร์นคือวิอาสไลต์เลยการเปรียบเทียบนะโอเคบาสันเจียสตริงที่มวยนั่งสตริงที่ปีเนี่ยสมาร์คเนี่ยวิทยาลัยเทิร์นนำหลายเลขได้ทุ่มจึงโซนนะบาสันเจียสตริงทั้งปีเนี่ยมันสมาร์คเนี่ยวิมือเตียดบอสตริงข้างหน้าทมมาข้างเตียโตเจียงวิริเทนโซนนะหรือก็วิริเทนดอกมวยไอจีดามหรือก็อย่างใหญ่ท้าวิริเทนโซนวิริเทนทมจึงโซนวิริเทนโตจึงโซนนะยังอ่านย่อเตยทุกการอ่านวอร์ดแต่เมื่อนะอยู่บนสตริงก็วิมีนทมโตจริงขึ้นได้นะโอเคมวยเทียด compare to compare to นั่นคือวิจัยอันยังทายวิจัย instant method ยังทายวิจัย function กับบ้านได้วิเปรียบเทียบโดย compare เหมือนได้ก็ถ้าระเบียบในการปราปราเวียใช่ไหมเนี่ยจังอุทิศท่าขูมีนสตริงปี my name your name support supporter นะจังยึดทุกการเปรียบเทียบนะ my name dot compare to your name เมื่อท่า compare to วิจารสตริงในน้องวรายบอ my name นี่ compare จมวยนั้งสตริงในน้อง your name บัดซึ่งจะวิสมาโซนเมื่อท่าวิสมาสตริงแต่ปีนั่นคือสมาร์คเนี่ยนู้ดเวียนบ้างยังจอยปริ้นเปียธาบอสติงเฮลเซมวอลูม
นะตัวแบบว่า Basan je my name dot compared to your name เนี่ยวิโตจึงโซนนะวิโตจึงโซนเป็นในท้ายูจอยปริ้น my name precede your name นะอ๋ออันนี้คือเจียสินตะทำไมมวยได้กูได้บังหาเนี่ยนะกลอมาวยืงจองปริ้นดำไลระบอบไฟบอมวยในเลือกคอนโซลละยืนจะเซโดยพิธีมุนมุนนะยืงไอเซนะครับน้องนั้นดูมวยก็กูบอกหมอดามติดนะนี่ยืงไอจะเซยังจองยูปรินในเคลียร์กับพี่ไอ้มวยยังเซนดับเบิลโค้ดให้ยังจองต่อเอาวิบอลในดัมไลท์หรือว่าเอ็กซ์เพรสชันยืดดัชนีโบว์ไว้ดัมไบวิปจ่อนะอันนั้นวิธีมวยจะวิธีมวยที่ช่วงก้ายยังจองปรินดัมไลท์หรือว่าฟลายบอลละปรินดัมไลท์หรือว่าฟลายบอลได้จะเซวินในขังน้องดับเบิลโค้ดบอททอมร้ายยังเซอร์บาร์เนี่ยนะจะยังจองยอดดัมไลท์หรือว่าฟลายบอลดัมไบปรินได้ยืดจะเซวินในขังดับเบิลโค้ดยังเซฟในขนมเนียบโดยจึงจองปริ้น my name ได้เชื่อ variable ย่อตำลายเวียปริ้นในเลือกคอนโซล precede your name ได้เชื่อตำลายมือเทียบย่อถัดดักบัตรเนียบในขังบกขังคอยนี่หายคอมเพล็กซ์นับบีมกย่อถัดดักสัญญาดอลลาร์มวยดักสัญญาดอลลาร์มวยนะจังอันนี้ย่ออันใหญ่ท้าวิจิตรตุ่มร้อง format มวยได้ทุกการ format string นับไปยังปริ้นบีในเลือกคอนโซลนะย่อสัตย์เมื่อย่อหนึ่งเคยนะย่อหนึ่งเคยดับไลท์ดับบอไมน์เนมปรินในเลือกคอนโซลปุ่มต่อมาเพรสิตปุ่มต่อมาปรินดับไลท์ดับบอจอแนมเลือกคอนโซลจะเซตต่อเนี่ยได้ยินมาจะมาจะเซตโบกต่อพิจอปีคางกราวโดยยืดรอดฟัวรอดองเตะโอเคป่ะมีฟังก์ชันมาจำนวนที่ในทุกการเงินจะมีสตริงนะมีชาร์นะโดยจะ index of insert length replace โอเคอันนี้คุณจะจะทำเหมือนนั้น index of index ไม่ทำเหมือน index เลขได้สมกำหนดในตีตั้งระบบ character ในของ string อุทาระกูประกาศ string มวยชุมพัน string มวยให้คุณอันนี้สไลด์จากใบตัวบงก็คือ string function นะโอเคฉะนั้น character ตัวบงเนี่ยดูจะสอบเนี่ย index บอกว่าคือ start delete zone นะ delete zone มวยปีต่อต่อขึ้นยังมาตอนนี้จังแล้วยังจังจับยอดอินเด็กระบบคาแรคเตอร์ที่ในของสตริงจังบูดบางยังเนี่ยวิธีการในอินเด็กเล็กประมาณจังคู่ประกาศในไฟล์บอร์มุ่ยชุมทางอินเด็กได้จะอินเตอร์เจอร์เล็กกุดสมาร์ทสตริงมุ่ย dot index of index of บ้าบุกกระจกกำหนดในคาแรคเตอร์ได้ตุกนะคาแรคเตอร์ในของstring ដែលយើងចង់កំណត់ចាប់យក index របស់វាដូចជា character t យើងចង់ថា t ហ្នឹងស្ថិតក្នុង index លេខ1អញ្ចឹងពេលដែល output មកវានឹង print លេខ1ដែលជា index របស់ character t នៅក្នុង string ទាំងមូលរបស់យើងនេះអូខេមួយទៀតគឺ dot insert គឺជា function មួយដែល insert character ចូលទៅក្នុង stringត្រង់ទីតាំងណាមួយនៅក្នុង string ហ្នឹងណាឧទាហរណ៍ថាគូបង្កើត string មួយឈ្មោះ string មួយហើយនេះគឺជា string ដែលគូអាសាញ initialize ឲ្យវាគូបង្កើត string មួយទៀតឈ្មោះថា string 2គូចង់ចាប់យកនៅឬក៏ insert នៅចន្លោះណាinsert នៅ character ណាមួយនៅក្នុងអា string មួយហ្នឹងមុនអាសាញឲ្យ string 2អញ្ចឹង string មួយរបស់យើងនេះគឺ string 1.insert នេះគឺ insert ចូលទៅក្នុងទីតាំងណាណាក្នុងទីតាំង index ទី6នៅក្នុង character អញ្ចឹង0 1 2 3 4 5 6នេះត្រង់ index ទី6នេះត្រង់ space នេះត្រង់ពីមុខ space នេះ insert ឲ្យចូលinsert សញ្ញាដក1អញ្ចឹងវា insert សញ្ញាដកមួយនៅចន្លោះនេះណាអញ្ចឹងវាចេញមក string ដក space 1 function មុននឹងអាសាញឲ្យ string 2អញ
จังสิคอนโซลดอทไรท์ไลน์วีนังปรินนะสตริง2นั้นนั่นเลยคอนโซลจังนี่เอาพุทเอาไว้เลือกเอาพุทเลือกคอนโซลวีนังปรินสตริงให้สัญญาดอทได้ตระบันอินเสิร์ตโจนในจุดล่ะตรองอินเด็กซ์ตัวมวยนั้นสเปซมวยให้ฟังก์ชันนั่นเลยคอนโซลจังนี่คือการปรับฟังก์ชันอินเสิร์ตมวยที่คือ length length นี่มันแมนจะฟังก์ชันเต้ length นี่จะหาวิธีจะ property propertyเมื่อท้ายเยอะตะการกำนัดเวียนเป็นวงกระจกบัดไอเต้ได้เยอะตะการกำนัดในปาร์มิเตอร์ไอเต้นะเวียนนั้น return นั้น provide ระบบ string provide ระบบ string ยังจำสำหรับตัวเลือกจำนวน character ในขนม string นั่นอุทาหกประกาศ string มวยชุด string มวยให้ผู้อันดิสไลด์ดันได้เอาเวียนได้จะ string data string function ในจังเต้ให้ console dot write line string มวย dot length คือยังจำ return นั้น provide string นั่นนะจะยังรอบตัวคาแรคเตอร์นั่นคือยังรอบตัวคือประดับประมวยคาแรคเตอร์จะวิริเทอร์นั้นดับประมวยได้เช่นเล่นระบบสตริงมวยหนึ่งโอเคบัดมวยเด็ด replace วิคือจะฟังก์ชันมวยระบบสตริงได้ยังประดับไปดูคาแรคเตอร์หน้ามวยนะตัวจะคาแรคเตอร์มวยเด็ดนะดูคาแรคเตอร์นามุ้ยจะจีคาแรคเตอร์มุ้ยเดียวอุทาหะคุณมีสตริงมุ้ยได้คุณกำหนด strings in f sharp นะคุณจังคุณประกาศในสตริงมุ้ยเดียวสมมติสตริงปีได้คุณจังยกลำไส้สตริงในของสตริงมุ้ยเนี่ยบอกเอาสตริงปีปัจจัยคุณจัง replace ซอ f เนี่ยเติมเจอซอ c วิ่งนะจังคุณเสร็จแล้วไหมสตริงมุ้ยเมื่อถ้าคุณจังยกสตริงมุ้ยนี้ replace เวียreplace จะไหม replace โดยสไฟงรอก character นะได้อักษร f replace เวียตัวจีไออักษร c นะจังเนี่ยอักษร f เวีย replace ตัวจีอักษร c มันนั่งอ่านย้อย string p จังคอนโซล dot write line เวียนึง print เนื้อ string p นั่นเลยคอนโซลจังเวีย output เวียจะทำไหม string in c สามเลยเวีย output string in f สามไปปู f ตัวบ้าน replace ตัวจี character c ตอนนี้ยังมีในmethod หรือก็ฟังก์ชันมือจำนวนเตี้ยระบบ string ได้ยื่นปราดับไปทุกการ format string นะโอเคดาวยื่นไอ้เมื่อเดลลิงหรือก็ยื่นทุกการสร้างเชื่อมบนแทนในขนมอินเทอร์เน็ตจะต้องจำนวนหนึ่ง string dot format method ไว้นี่โอเคบ๊ายโอเคจังท่านนั้นยังมีปัญหาจะต้องจุ่มมวยนั่งไม่เรียนอัมโบนบ่อยเยอะได้ยินในจุดอย่างปีฟังก์ชันจังปวดอ้นไอคือการอนาวอตตัวเลือกฟังก์ชันในกลุ่มแบบห้าอย่างบางแบบนั้นคลาคลาเต้ให้ในคลองเซสชันแบบตัวยื่นนั่งคือการอนาวอตเจ็ดแสดงนั่นในคลองมองบ่อยเยอะจะต้องจุ่มมวยนั่งการปรับปรานเกี่ยวกับท่า predefined ฟังก์ชันโอเคจัดการนั้นจะเป็นปัญหาขอบคุณครับ